สวัสดีทักทาย ยายลีจะมาเลาะหอมเนาะจ้ะ เอาไว้จะใส่อ่อมเนาะ หลกมาเมื่อกี้นี่ ถอนมาน่ะนะ เพราะว่ายายลีว่าจะกินอ่อมเนาะ ใส่อ่อมแซ่บ ใส่ยำแซ่บจ้ะ ก็จะตัดเนาะ ก็จะจั่งจะลอกเนาะ เพราะว่าจะปลูกผักเนาะอื่น กินพื้นที่เนาะจ้ะ หอมนี่เป็นหยังที่ปลูกง่ายเนาะ เสียบๆ ไว้แล้วมันก็ใหญ่โลดสิ ไม่มีสารเคมีจ้ะ เพราะว่าไม่ได้ใส่ เพราะนี่จะบ่ได้หว่านปุ๋ยเลยเด้ เสียบไว้แล้วมันใหญ่เองเนาะจ้ะ คั้นส้มผักก็สิแซ่บเด้นี่ แล้วดีลอกส้มผักแป้นดีกว่า เราก็จะลอกออกเนาะ อากาศดีดีจ้ะ ลงสวนก็อยากลงอยู่ แต่ว่าจักหน่อยก็จะเฮ็ดงานอีกนะ ก็เลยบ่ได้ลง ก็เลยได้ไปหาแต่คลิปนั่นล่ะจ้ะ หายากยากเลยเจ้า เอาแนวเก่าลงก็ย้านเพิ่นเบื่อเนาะ ก็บ่มีหยังเนาะ ก็มีแต่อยู่ในสวนนั่นล่ะ ยายลีน่ะ เฮ็ดงานก็นั่นบ่ได้เนาะจ้ะ เพราะว่ามันก็บ่แม่นแนวสิมาลงคลิปนะ อ่อมแซ่บจ้ะ หอม ใส่ผักชีลาว ใส่หอม แล้วก็ใส่อันคะน้าฮ่องเต้นั่นแหม เพิ่นเอิ้นอิหยังบุ ผักอิหยังก็ ผักกระจ้อนบ่ ผักกระจ้อนอันบักใหญ่นั่นแหม นี่จะอ่อมใส่เนาะ อ่อมเครื่องในงัวเนาะจ้ะ อันยายลีต้มไว้นั่นล่ะ เฮาต้มพอมันหย่ำได้แล้วเฮาก็ใส่ช่องฟรีซไว้เนาะจ้ะ แล้วเราก็มาอ่อม อ่อมเทื่อหนึ่งก็กินได้สามคาบพุ้นจ้ะ เนาะ ขอบคุณนะคะ ขอบคุณที่เข้ามาติดตามเนาะ ขอบคุณที่เป็นกำลังใจให้กันเนาะจ้ะ เฮ็ดหยังมาก็เบิ่งให้กัน โอ้ย แต่มันดีคัก กันก็จับปุ้นจับก้อนกันไปจั่งซี้เนาะจ้ะเนาะ แบบว่าบ่เลื่อนผ่านคลิปเพื่อนจั่งซี้นะ เบิ่งไปเรื่อยๆ จั่งซี้นะเนาะ แบบว่าเฮาเป็นกำลังใจให้กันเนาะจ้ะ เฮาบ่ต้องไปว่า โอ้ย คนนี้บ่เป็นตาเบิ่งซั่นซี้ บ่แม่นเด้จ้ะ เบิ่งให้ทุกคนจ้ะ เป็นกำลังใจให้ทุกคน ยายลีน่ะบ่เคยเลื่อนผ่านเด้ นอกจากจะบ่มีเวลาไปเบิ่ง ไปบ่ทั่วถึงจั่งซี้แหม ขอบคุณที่เข้ามาติดตามเด้อจ้า